해만 들어도 정말 편안해요. 여름하면 사실 시원한 분위기를 생각하기 쉬운데 약간 이런 감성적이고 촉촉한 여름은 또 어떠실까 해서 제가 믹스를 이렇게 선곡해봤습니다. 자동응답기에 고요한 시간 모두 어디 아무것도 못한 채로 한참을 머뭇했다 흩어지는 빗소리. 네, 박시한 씨 굉장히 멋진 목소리로 레인이라는 노래 멋있게 불러주세요. 화이팅! 화이팅! 네, 다시 듣고 싶은 가요 7 여름 마지막 곡은 여름철에 장마철에 생각나는 노래 이적 씨의 레인입니다. 박시한 씨, 시청자분들께 인사 말씀 드려주세요. 아, 네, 안녕하세요. 가요시대 시청자 여러분, 저는 다만 그대를 그리고 할 수 있는 거 없다 그리고 뒤척이다로 활동했던 신인 가수 박시환이라고 합니다. 안녕하세요. 네, 반갑습니다. 앞서 공개됐던 노래들은 어땠었던 것 같나요? 아, 네. 전부 다 너무 멋진 무대를 꾸며주셨는데요. 저는 좀 에릭남 씨의 제주도 푸른 밤이란 노래가 굉장히 좋아하는 노래라서 좀 인상 깊게 봤던 것 같아요. 아, 네. 워낙 목소리도 좋고 감성적인 노래와 잘 어울리는 보이스의 박시환 씨. 아, 네, 감사합니다. 네. 민망하시죠. 네. 아, 혹시 오늘 무대에 올랐던 노래 중에서 본인이 불러볼까 했던 노래는 그럼? 아, 네. 앞서 그 2,000원 분들의 네. 그 여름 안에서란 그 노래가 굉장히 재미있게 편곡을 해주셨더라고요. 나도 저렇게 바꿔보면 어떨까 하는 생각을 많이 했던 것 같아요. 네, 그러면 박시환 씨께서 불러주실 레인이라는 노래는 어떤 느낌일까요? 일단 가사 그대로 좀 아련하게 그립게 부를 예정이라서 들으시는 분들이 좀 슬픈 감정으로 공감하실 것 같고요. 제가 워낙에 좋아하는 노래이기 때문에 최대한 잘 불러서 들려드리고 싶어요. 네, 감사합니다. 가요시대만의 핫세븐이 완성이 됐어요. 가요시대의 핫세븐 마음에 드세요? 아, 네. 굉장히 뻔하지 않은 그런 선곡들로 이루어진 것 같아가지고 좀 특별한 것 같고요. 이제 집에 가면은 다시 원곡도 찾아 듣고 방송 다시 보기로 해서 또 찾아보게 될 것 같아요. 네, 알겠습니다. 가요시대만의 핫세븐이 완성되었습니다. 다시 듣고 싶은 가요 핫세븐 여름 그 마지막 빈 공간을 채워줄 박시환 씨의 무대 얼른 만나볼까요? 여러분 큰 박수 부탁드리겠습니다. 오늘도 이 비는 그치지 않아 모두 어디서 흘러오는 건지 장막으로 출렁이던 헤드라이카 물도 갈 곳을 잃은 채 울먹이고 자동응답기에 공허한 시간 모두 어디로 흘러가는 건지 기다림은 방한 구석 잊혀지나 초처럼 조금씩 시들어 고개 숙여가고 지웠다고 믿었지 그건 어리석은 착각이었어 이맘때쯤 네가 좋아
쏟아지는 비까지 나의 힘으로도 어쩔 수 없는 걸 너를 보고 싶어서 내가 울 줄 몰랐어 그토록 오랜 시간들이 지나도 나에게 마르지 않는 눈물을 남겼네 하루하루 갈수록 더 조금씩 작아져만 가는 내게 너 영영 그치지 않는